मेरे बाबा इधर झूलता है ले ओके ले ले झूला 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 बस খাবো আমি একটু খাই ভালো কে খায় খা তো ধরে খা डर गया छोटिया पकड़ के क्या खोला खोला मारो ना पेट दे ना আমি কেন করতে না ऐसा झुला झुलाई नहीं तो झुलाची नहीं मैं झुलाची नहीं घुमा घुमा बस नहीं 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 ना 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 তুই ঝুলবি চলাতে তাই দরজাতে লাগিয়ে দিচ্ছি দুপাটটা क्या करो খেয়ে মুখটা দেখ পার এঁকে শোয়াবে नवीना नवीना তুই খালি ঝুলবি জলাশে বললাম কাছে করে এই বাচ্চাটা নিয়ে যাবি তোর বাড়িতে নিয়ে যাবি এই বাচ্চাটা হ্যাঁ নিয়ে যাবে বলতো